ॐ नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु भागवत नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్ కి మీ అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమంలో మనము శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయంలోని 47వ శ్లోకమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. సో 4వ స్కందము 8వ అధ్యాయము 47వ శ్లోకము. ప్లీజ్ రిపీట్. శ్రీవత్సాంకం ఘనశ్యామం శ్రీవత్సాంకం శ్రీవత్సాంకం ఘనశ్యామం శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం పురుషం వనమాలినం శంఖ చక్ర గదా పద్మైః శంఖ చక్ర గదా పద్మైః శంఖ చక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం అభివ్యక్త చతుర్భుజం అభివ్యక్త చతుర్భుజం
శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైరభివ్యక్త చతుర్భుజం శంఖచక్ర గదా పద్మైరభివ్యక్త చతుర్భుజం హరే కృష్ణ. మొత్తం శ్లోకం. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మై పురుషం వనమాలినం. హరే కృష్ణ. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైర్ అభివ్యక్త చతుర్భుజం చతుర్భుజం. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. హరే కృష్ణ ప్రభుజీ. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. ధన్యవాదాలు. మాధవి మాతాజీ, మంజుభాషిణి మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. వసంతబాయి మాతాజీ, చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. హరే కృష్ణ. విశాలవతి మాతాజీ, రామాంజని మాతాజీ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణాం. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, నమస్కారములు. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ, నాగరత్న మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. భారతీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామం.
శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం శంఖచక్ర గదా పద్మై అభివ్యక్త చతుర్భుజం. ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. శ్రీవత్సాంకం భగవానుని వక్షస్థలమున గల శ్రీవత్స చిహ్నము. ఘనశ్యామం ఘన నీలము. పురుషం పరమ పురుషుడు. వనమాలినం వనమాలతో. శంఖ శంఖము. చక్ర చక్రము. గదా గదా. పద్మైః పద్మము. అభివ్యక్త వ్యక్తమగును. చతుర్భుజం చతుర్భుజములు కలిగి. భగవానుడు శ్రీవత్స చిహ్నమును దాల్చినవాడు. ఘనశ్యామల దేహవర్ణము కలవాడు. పురుషుడు వనమాలను ధరించినవాడు. అతడెల్లప్పుడూ శంఖ చక్ర గదా పద్మములను దాల్చిన చతుర్భుజములతో అభివ్యక్తమగును. కృష్ణ. సూర్యప్రకాశ్ రావు చదువు. భాష్యం చదువుతాను ప్రభు. ధన్యవాదాలు, ప్రణామాలు ప్రభు. భాష్యం బై శ్రీల ప్రభుపాదుల వారికి జై. ఈ శ్లోకమునందు పురుషం అను పదము మిగుల ప్రధానమైనది. భగవానుడిది ఏనాడు స్త్రీరూపం కాదు, అతడు ఎల్లప్పుడూ పురుషుడే. కనుక భగవద్రూపం స్త్రీరూపముగా ఊహించు వారు పొరబడిన వారే అవుతున్నారు. అవసరమైనచో భగవానుడు స్త్రీరూపమున అవతరింపవచ్చును, కానీ అతని శాశ్వత రూపము పురుషుడే. ఈవేళన ఆది నుండి అతడు పురుషుడే. భగవాను సంబంధించిన స్త్రీయత్వము లక్ష్మీదేవి, రాధారాణి, సీతాదేవి మొదలగు రూపములలో ప్రదర్శితమగు చుండును. వారందరూ ఆ దేవదేవుని సేవికాగణమే. వారెవరును భగవానుడు కాజాలరు. కానీ నిరాకారవాది వారిని కూడా భగవానుడే అని తలుచును. శ్రీకృష్ణుడు తన నారాయణ రూపమున సదా చతుర్భుజుడై ఉండును. కురుక్షేత్ర రంగమున అర్జునుడు అతన్ని విశ్వరూపమును చూడగోరినప్పుడు ఆ చతుర్భుజ నారాయణ రూపము కూడా చూపబడెను. కొందరు భక్తులు అభిప్రాయమును అనుసరించి శ్రీకృష్ణుడు నారాయణ అవతారమైనను భగవత సాంప్రదాయము మాత్రము నారాయణుడు శ్రీకృష్ణుని నుండి ప్రకటమయ్యాడని పలుకును. హరే కృష్ణ ప్రభు. ధన్యవాదాలు అవకాశం ఇచ్చినందుకు. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకము మనము చూస్తున్నటువంటిది. దీనికి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము చూసినటువంటిది. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం.
వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी पुरुषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे హరే కృష్ణ. సో ఇక్కడ మనం ముఖ్యంగా చూస్తూ ఉన్నటువంటి అంశాలలో ధ్రువుడిని సమీపించినటువంటి నారద మహర్షి ఆ ధ్రువుడికి మరి తాను కోరుకున్నటువంటి విధంగా తనకి ప్రాప్తం కలిగేటువంటి విధానాన్ని ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించడమే ఏకైక మార్గము అని, దాని కొరకు ఆ యుగాన్ని అనుసరించి ధ్రువుడికి ధ్యానం ఆ యమునా నది, కాళింది నది జలాలలో ప్రతిరోజు స్నానం అంటే ముమ్మారు స్నానం ఆడుతూ ఆ మంగళకరమైనటువంటి ప్రదేశంలో అష్టాంగ యోగం విధానాన్ని ఆచరించమని, ఆ ప్రాణాయామం ద్వారా ఓర్పుతో ఆ దేవదేవుణ్ణి ధ్యానించమని ఆ భగవంతుని యొక్క సాకార రూపాన్ని గురించి వర్ణిస్తూ ఉన్నటువంటి విషయాన్ని మనం చూస్తూ ఉన్నటువంటిది. సో ఆ క్రమంలోనే నారదులు వారు ఆ ధ్రువుడితో చెప్తూ ఉన్నాడు, ఆ భగవంతుని యొక్క వదనము నిత్య సుందరమును ప్రసన్నమును అయ్యుండును, అతని గాంచు భక్తులకు అతడెందరినో అప్రసన్నునిగా గోచరించడు, మరి వారికి వరదానమొసగడానికి అతడు సదా సంసిద్ధుడై ఉంటాడు. ఆయన నయనములు తీర్చిదిద్దినటువంటి కనుబొమ్మలు, ఉన్నతమైన నాసికలు, విశాలమైనటువంటి పాలభాగము, అతి రమణీయంగా ఉండి దేవతలందరికంటే కూడా పరమ సుందరుడుగా అతడు ఉండునని ఆ భగవద్ రూపము, అటువంటి ఆ భగవద్ రూపము, ఆయన వర్ణించినటువంటి ఆ భగవద్ రూపము ఎప్పుడు కూడా నవ యవ్వనంతో సదా యవ్వనంతో అలరాడుచుండును అంటూ చెప్పి ఆయన యొక్క దేహ అమరిక, దేహ సౌష్టము, దేహ అంగాలన్నీ కూడా చక్కగా తీర్చదిద్దబడి ఎటువంటి దోషము కూడా లేకుండా, మనం ఈ భౌతిక జగత్తులో వివిధ దేహాల్లో ఉండేటువంటి అసత్తులైనటువంటి దేహాల్లో ఉండే విధంగా కాకుండా ఆయన దివ్యమైనటువంటి దేహము ఎటువంటి, ఎందుకంటే ఆయన దేహము ఆధ్యాత్మికమైనదిగా చెప్పబడేది, అంటే ఆయన దేహానికి ఆత్మకు అభిన్నంగా ఉండేటువంటి.
సో కనుక మరి ఎటువంటి దోషం లేకుండా ఉన్నటువంటిది అని, ఆయన యొక్క నయనములు అదరములు ఉదయించు సూర్యుని బోలునట్లుగా ఉన్నవి అని, మరి శరణాగతులైనటువంటి వారందరికీ కూడా ఆయన ఆశ్రయము వసిగేటువంటి వాడు. ఆ దేవదేవుడు సదా సంసిద్ధుడై ఉంటాడు ఆశ్రయం వసగడానికి. ఆయనను గాంచగలిగిన భాగ్యవంతుడు ఎవడైనా పూర్ణ సంతుష్టిని పొందగలుగుతాడు అంటూ, మరి అటువంటి ఆ దేవదేవుడు ఆది విష్ణువు అయిన శ్రీకృష్ణ భగవానుడు కరుణా సముద్రుడై నందున అతడే ఈ సర్వ జీవులకు సర్వానికి శరణ్యమైనటువంటి వాడు అంటూ మనము శరణాగతి పొందవలసినటువంటిది ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానులకే అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మరి శరణాగతి అనేటువంటి స్వేచ్ఛ మనసుకి ఉన్నటువంటిది, కానీ ఆ శరణాగతి యొక్క లక్ష్యము మరి ఆ భగవానుడే పరమ శరణ్యుడై ఉన్నాడు అనేటువంటి విషయాన్ని మనకి తెలియచేస్తుంది. ఎందుకంటే ఆ భగవానుడి యొక్క సుందరమగు తరుణ రూపము ఆ ఎప్పటికీ కూడా ఆ భక్తులకు మహోన్నతమైనటువంటి అవకాశంగా ఉన్నటువంటిది. అలాగే శ్రీల ప్రభుపాదులు వారు చెప్తూ ఆ భగవంతుని యొక్క రూపము ఎప్పుడు ఊహాత్మకము కాదు అంటూ, అది నిజమైనటువంటి రూపము, అబ్సల్యూట్ ట్రూత్ భగవంతుడి ఖర్చు. సో కాబట్టి మరి అటువంటి ఆ సత్యమై ఉన్నటువంటి ఆ రూపాన్ని గురించినటువంటి విషయాన్ని చెప్పి, ఇక ఈరోజు నారదుల వారు ఆ భగవంతుని యొక్క రూపంలో గమనించదగినటువంటి అంశాలను మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది మనం చూడవచ్చు. సో ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశాలను మనం చూసినట్లయితే, సో ముఖ్యంగా నారదుడు ధ్రువుడితో ఇంకా చెప్తున్నాడు, ఆ భగవంతుని ఆ యొక్క రూపాన్ని గురించి వర్ణిస్తూ చెప్తున్నాడు. శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం. సో ఇందులో ఇక్కడ శ్రీల ప్రభుపాదుల వారు పురుషం అనేటువంటి పదము చాలా ప్రధానమైనటువంటిది అని చెప్తూ ఉన్నాడు. అంటే పురుషం అంటే పరమ పురుషుడు, సమస్త జగత్తుకు కారణమైనటువంటి ఆది పురుషుడు అనేటువంటి భావాన్ని చెప్తూ ఉన్నాడు. సో పురుషం అంటే ఆ పరమ పురుషుడైనటువంటి శ్రీకృష్ణ భగవానుడు సమస్త, అంటే నీకు దర్శనమివ్వబోయేటువంటి, ఎందుకంటే ధ్రువుడు ఆ భగవంతుని కోసం ధ్యానం చేయబోతున్నాడు, నీకు దర్శనం ఇవ్వబోయేటువంటి ఆ భగవంతుడు ఎలా ఉంటాడు అనేటువంటి దాని గురించి వర్ణిస్తూ చెప్తున్నటువంటి క్రమంలో మరి ఆ భగవంతుడి యొక్క వివిధ అంగాల గురించి వర్ణిస్తూ చెప్పిన తదుపరి ఆ నవయవ్వనంగా ఉండేటువంటి మరి ఎటువంటి దోషాలు లేనటువంటి ఆ భగవంతుని యొక్క శ్యామ సుందర రూపంతో ఉండే ఆయన పురుషం, పరమ పురుషుడు, ఆ ఆది విష్ణువు అయినటువంటి శ్రీకృష్ణుడు నీకు దర్శనం ఇచ్చేటువంటిది. ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతున్నట్లుగా శంఖ చక్ర గదాహస్తుడైనటువంటి వాడు అంటే సాధారణంగా చతుర్భుజ నారాయణుడు అని చెప్తుంటారు. సో కనుక ఆ భగవానుడు నీకు దర్శనం ఇవ్వబోయేటువంటి ఆ పరమ పురుషుడు సమస్త జగత్తుకు కారణమైనటువంటి ఆది పురుషుడే. మరి ఆయన్ని నీవు ఆశ్రయిస్తూ ఉన్నావు కనుక మరి ఆయనను గుర్తుపట్టే విధంగా అనేటువంటిది నీకు చెప్తూ ఉన్నాడు. సో ఇందులో ఇక్కడ మరి ఆ పురుషుడు గురించి చెప్తూ శ్రీవత్సాంకం ఘనశ్యామం పురుషం వనమాలినం. ఆ పురుషుడు పరమ పురుషుడైనటువంటి ఆ కృష్ణ భగవానుడు, ఇక్కడ ఆయనకు దర్శనం ఇవ్వబోయేటువంటి నారాయణుడు. శ్రీవత్సాంకం. సో ఇక్కడ శ్రీవత్సాంకం అంటే
ఇక్కడ శ్రీకృష్ణ భగవానుడిపై వక్షస్థలము పైన గల శ్రీవత్స చిహ్నము అని చెప్తున్నారు. అంటే ఆ నీకు దర్శనం ఇవ్వబోయేటువంటి ఆ భగవానుడు శ్రీవత్సాంకాన్ని అంటే శ్రీవత్స అనేటువంటి చిహ్నాన్ని తన యొక్క వక్షస్థలము పైన అంటే ఛాతి పైన శ్రీవత్స అనే దివ్య చిహ్నాన్ని కలిగి ఉన్నటువంటి వాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఇక్కడ ఆ శ్రీవత్స అంటే ఇక్కడ చిహ్నము అనేటువంటి శ్రీవత్స అంటే శ్రీ మహాలక్ష్మి అని చెప్తారు. అది శ్రీ మహాలక్ష్మి యొక్క నిత్య నివాసమైనటువంటి ఆ దివ్య చిహ్నముగా చెప్తుంటారు. అది మరి చతుర్భుజ విష్ణు ఆ నారాయణుడి యొక్క దర్శనంలో మనకి మొదటగా కనిపించేటువంటి చిహ్నంగా చెప్తూ ఉంటుంటారు. అందుకే శ్రీవత్సాంకం. కాబట్టి ఛాతి పైన శ్రీవత్స అనేటువంటి చిహ్నాన్ని కలిగి ఉన్నటువంటి వాడు అంటే మహాలక్ష్మి యొక్క నిత్య నివాస స్థానాన్ని చిహ్నానిగా కలిగి ఉన్నటువంటి వాడు. మరి ఈ చిహ్నం యొక్క ప్రాముఖ్యత ఏమిటి అంటే మనకి చెప్తూ ఉంటారు, ఇది ఆ భగవంతుని యొక్క శ్రీ శోభను మరియు కరుణను ఆ మంగళకరత్వాన్ని సూచిస్తుంది అని చెప్తారు. మరి ఇక్కడ ఈ సందర్భంలో వాడబడినటువంటి విషయంలో ఆ ధ్రువుడు చేస్తూ ఉన్నటువంటి తపస్సుకు ప్రత్యక్షం అవ్వబోయేటువంటి ఆ భగవంతుడు ప్రేమతోనూ వచ్చేటువంటి ఆ భగవంతుడు ఆ భగవంతుని యొక్క శ్రీవత్సము అనేటువంటిది ఎల్లప్పుడూ నేనున్నాను, నీ కోసం నేనున్నాను అనేటువంటి సంకేతాన్ని ఆ భగవంతుడు ఆ శ్రీవత్స సంకేతం తెలియచేస్తుంది అని చెప్తూ ఉంటుంటారు గురువులు. సో కనుక నేనెల్లప్పుడూ నీ కోసం ఉన్నాను అనేటువంటి అది ఆ భగవంతుని యొక్క శోభను కరుణను పరమ మంగళత్వాన్ని సూచించేటువంటి మహాలక్ష్మి యొక్క నిత్య నివాస స్థానము దివ్యమైనటువంటి స్థానంగా శ్రీవత్సాంకం గురించి చెబుతారు. శ్రీవత్స అంకం అంటే ధరించినటువంటి వాడు. శ్రీవత్సాన్ని తన ఛాతి పైన వక్షస్థలం పైన శ్రీవత్స చిహ్నం కలిగినటువంటి వాడు. ఇంకా పరమ పురుషుని గురించి ఆ పురుషుని గురించి ఘనశ్యామం ఘనమైన నీలవర్ణాన్ని కలిగినటువంటి వాడు అంటే గాఢమైనటువంటి ఘన అంటే గాఢంగా చెప్పవచ్చు. గాఢమైనటువంటి నీలవర్ణము లైట్ గా ఉంటుంది, మధ్యస్థంగా ఉంటుంది కదా. ఇక్కడ ఆయన యొక్క వర్ణం ఎలా ఉంటుందో చెప్తున్నాడు. ఘనశ్యామం ఘనమైన నీలవర్ణాన్ని కలిగి ఉన్నటువంటి వాడు అంటూ చెప్తున్నటువంటి మరి అటువంటి ఆ పురుషుడు శ్రీవత్సాంకితుడు ఘనశ్యామ పరమ పురుషుడు వనమాలినం అంటే ఇక్కడ వనమాలినం వనమాలను మాలిన వన అంటే మాల వనమాలి ఆ వనమాలిని ఆ వనమాలను ధరించినటువంటి వాడు. ఇక్కడ ఆ వనమాలం అంటే పుష్పమాల సాధారణంగా చెప్పబడేటువంటి సాధారణమైనటువంటి పుష్ప కాదు. ఇక్కడ వనమాల అంటే ఆ పుష్పాల కంటే దివ్యము. సాధారణంగా మనం వాడేటువంటి పుష్పాల కంటే దివ్యమైనటువంటి అంటే ఆ దివ్య పుష్పమాలను ధరించినటువంటి వాడు. పుష్పాల కంటే సాధారణ పుష్పాల కంటే దివ్యమైన పరిమళ శక్తిని కలిగినటువంటి ఆ దివ్యమాలను ధరించినటువంటి వాడు వనమాలి. సో ఆ వనమాలను అంటే దివ్యమైనటువంటి పుష్పాల పరిమళ శక్తిని కలిగి ఉన్నటువంటి ఆ వనమాలను ధరించినటువంటి వాడు. సాధారణంగా ఈ వనమాలలో మనకి ఆ వైష్ణవ తత్వము అలాగే పంచభూతాలను నియంత్రించేటువంటి ఈ ప్రకృతి సంబంధమైనటువంటి పరమ అధికారి అతడు. ఈ అంటే సాధారణకు తెలియదు కనుక భగవంతుడు అన్నిటి భోక్త పరమ పురుషుడు. సో కనుక మరి ఆయన ఇక్కడ ఈ వనమాల ధరించి ఉండేటువంటి దానిలో చెప్పబడుతుంది ఏంటంటే సాధారణ పుష్పాల కంటే దివ్యమైన పరిమళ శక్తిని కలిగి ఉన్నటువంటి ఆ వనమాల వైష్ణవ తత్వాన్ని అలాగే పంచభూతాలను నియంత్రించేటువంటి వాడు ఆ భగవంతుడు. అంటే ఆ భగవంతుని ఆధీనంలోనే
ఆ భగవంతుని యొక్క సమీపంలోని ప్రకృతి తత్వం అంతా శుద్ధమవుతుంది అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉండేటువంటిది. సో అలా ఆ దివ్యమైనటువంటి మాలను ధరించినటువంటి వాడు పురుషుడు. ఇంకా మరి ఎటువంటి రూపంలో నీకు వ్యక్తమవుతాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, శంఖ చక్ర గదా పద్మైః అభివ్యక్త చతుర్భుజం. శంఖము, చక్రము, గద, పద్మము వీటిని ధరించినటువంటి ఆ చతుర్భుజ రూపంలో నీకు వ్యక్తం, అంటే ఆ చతుర్భుజాలను దాల్చి అతడు నీకు దర్శనమిచ్చేటువంటి ఆ ఘనశ్యాముడు, శ్రీవత్సాంకితుడు, ఘనశ్యాముడు, వనమాలి అయినటువంటి ఆయన ఎల్లప్పుడూ కూడా శంఖ చక్ర గదా పద్మాలతోనూ, సో కింది యొక్క ఎడమ చేతి నుంచి వరుసగా చెప్తూ ఉంటారు ఇవి. అలా ఆ శంఖ చక్ర గదా పద్మాలను వరుసగా దాల్చినటువంటి ఆ చతుర్భుజాలతో నీకు వ్యక్తమయ్యేటువంటి వాడు అంటూ ఆ భగవంతుని ఎటువంటి పురుషుని నువ్వు దర్శించుకోగలుగుతావో అది చెప్తున్నారు. ఆయన నువ్వు అంటే ఆ భగవంతుడిని నువ్వు ఆశ్రయించదలుచుకున్నావు కనుక ఆయన యొక్క ఇక్కడ ఈ శంఖ చక్ర గదాహస్తాలలో ముఖ్యంగా మనకు చెప్తూ ఉన్నటువంటిది ఆ భగవంతుని యొక్క చతుర్భుజ స్వరూపాన్ని వ్యక్తం చేసేటువంటిది. శ్రీల ప్రభుపాదులు వారు చెప్తూ మనకి ఇక్కడ మరి ఆ భగవద్గీతలో అర్జునుడు తన యొక్క భగవంతుని యొక్క విశ్వరూపాన్ని, ఆ తాత్కాలికమైనటువంటి భౌతిక జగత్తు యొక్క ప్రదర్శనమైనటువంటి విశ్వరూపాన్ని మరి దర్శింప చేయమని వేడుకొనగా అతనికి ఆ విశ్వరూపంతో పాటు చతుర్భుజ నారాయణ రూపం కూడా దర్శించేసినటువంటి అదే శంఖ చక్ర గదా పద్మాలు అనేటువంటి 4 ఆ అంశాలను పట్టుకుని ఉన్నటువంటి వాడు, చేతుల్లో ధరించినటువంటి వాడు అని చెప్తారు. అదే ఆ శ్రీ మహావిష్ణువు యొక్క చతుర్భుజ స్వరూపానికి వాడేటువంటి ప్రసిద్ధమైనటువంటి ఆ విశ్లేషణ గుర్తులుగా చెప్తూ ఉండేటువంటిది. సో మరి ఇక్కడ ఆ భగవంతుడు ధరించేటువంటి మరి ఆ శంఖ చక్ర లో శంఖము మరి భగవద్గీతలో మనకి చెప్పబడుతుంది. ఆయన పాంచజన్యం హృషికేశో అని చెప్తుంటారు కదా. సో కాబట్టి ఆయన ధరించినటువంటి ఆ శంఖం ఏదైతే ఉందో అది పాంచజన్యం అనే పేరు పెట్టినటువంటిది ఆ శంఖం అని చెప్తారు. అదే సాధారణంగా అది నాద బ్రహ్మ ప్రతినిధిగా ఉంటుంది అని చెప్తారు. అది సాధారణంగా అంటే ఓంకారం, నాద బ్రహ్మ, ఆ ఓంకారం యొక్క ప్రతీకగా మనకి ప్రారంభమైనటువంటి, అంతే కదా ఇంతకుముందు మనకి భగవద్గీతలో కురుక్షేత్ర యుద్ధ ప్రారంభ సంకేతాలుగా శంఖనాదాలు పూరించడం అని చెప్తారు. సో ఇది ఆ భగవంతుని యొక్క సృష్టి ప్రారంభమైనటువంటి ప్రాథమిక నాదం అంటే ఓంకారంగా చెప్పబడుతూ ఉండేటువంటి మరి ధర్మ ప్రచారమైనటువంటి సంకేతంగా చెప్తూ ఉంటుంటారు. అది అంటే భక్తుల పరంగా చూసినట్లయితే శంఖం ధార్మికమైనటువంటి భావన మనం చూసినట్లయితే శంఖధ్వని పాపశక్తులన్నీ కూడా హరించిపోతాయి అని చెప్తారు. ఆ పాపశక్తులన్నీ కూడా హరించిపోవడం ద్వారా ఆ పరమాత్ముని యొక్క దేవదేవుని యొక్క శ్రీకృష్ణ భగవానుని ఎడ భక్తి జాగృతం అవుతూ ఉంటుంది అని చెప్తూ ఉంటారు. సో మరి ఆయన ఆ విధంగా శంఖం కింద నుంచి స్టార్ట్ ఆ శంఖాన్ని ధరించి ఉండడము అనేటువంటిది, అంటే ఆయన చేతిలో పెట్టుకుని ఉండడం అనేటువంటిది ఏంటంటే ఆయన యొక్క నాద విని, ఆ నాదం విని ధర్మంలో నడవండి, ధర్మబద్ధమైన ధర్మం సాక్షాత్ భగవత్ ప్రణీతం అని చెప్తారు కదా. సో అది ఆయన యొక్క సంకేతంగా చెప్పబడుతూ ఉండేటువంటి ధర్మానికి ప్రతీకగా చెప్తూ ఉంటుంటారు. అలాగే ఇక శంఖ చక్రం సాధారణంగా అది భగవంతుడు ధరించేటువంటి చక్రం సుదర్శన చక్రం అని చెప్తారు. సుదర్శనం, సు అంటే సత్యాన్ని, వాస్తవాన్ని దర్శింప చేయగలిగేటువంటిది.
సత్యాన్ని స్పష్టంగా చూడండి అని సంకేతించేటువంటిదిగా ఆ భగవంతుని చెప్తుంటారు. అది సాధారణంగా ధార్మికమైనటువంటి రక్షణ. మనకి భగవద్గీతలు చెప్తారు, పరిత్రాణాయ సాధూనాం వినాశాయ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో ఆ భగవంతుని అది సాధారణంగా ఈ సుదర్శన చక్రము ధర్మరక్షణ అధర్మ నాశనాన్ని తెలియచేస్తుంది అని చెప్తుంటారు. సాధారణంగా అది కాలశక్తి ప్రభావాన్ని కూడా చూపుతుంది అని చెప్తుంటారు. కాబట్టి అది ఆ భగవంతుని యొక్క ప్రధానమైనటువంటి ఆయుధం ఆ సుదర్శన చక్రం. సో అలాగే మరొక ఆయుధము ఆయన ధరించేటువంటిది గద. ఆ భగవంతుడు ధరించేటువంటి గద కౌమది గద అని చెప్తుంటారు. ఆ గదను ఆయన ధరించి ఉండడం వల్ల ఆయన యొక్క బలాన్ని, ఆయన యొక్క శక్తిని, స్థిరత్వాన్ని తెలియచేస్తుంది అని చెప్తారు. ఆయన యొక్క శక్తి బలం ముందు మిగిలిన వాళ్ళన్నీ కూడా నిర్వీర్యం అయిపోయి, అంటే మనలో ఉండేటువంటి అహంకారం అంతా నాశనం అవ్వాలి ఆయన యొక్క గద. అందుకే గదాధారుడైన భీముడు మనం అంటే పాండవుల్లో శక్తికి ప్రతీక అని చెప్తారు. సో భగవంతుడు ఆ గద ధైర్యంగా చెప్తూ ఉంటుంటారు దాన్ని. ఆయన యొక్క స్థిరత్వం బలంగా చెప్పబడేటువంటిది. అంటే ఆ దుర్మార్గుల యొక్క శక్తిని నశింపచేసేటువంటిదిగా అది చెప్పబడేటువంటిది. అంటే ఇక్కడ సాధారణంగా అసుర భావాలు కలిగి ఉన్నటువంటి వారి యొక్క అహంకారాన్ని తొలగించి వేసేటువంటిది అని చెప్తారు. సో కనుక భక్తులు కూడా అహంకారాన్ని వదిలి జీవించాలి అని చెప్పబడుతూ ఉన్నటువంటిది మనకి. అలాగే మరొక పదం ఇక్కడ పద్మం, శంఖ చక్ర గద పద్మైహి. సో పద్మము మనకి కమలం కదా. సో అది సాధారణంగా కమలం అనేటువంటిది నిర్మలత్వానికి, పవిత్రతకు, అలాగే భక్తిలో ఉత్కృష్టమైనటువంటి స్థితికి, మరి శాంతి ఇంకా కూడా చెప్పాలి అంటే, ఎందుకంటే మనకి ఆయన ఆ పద్మము ఆ ఆకు ఏవైతే ఉన్నాయో అది బురదలో ఉన్నా కూడా తన యొక్క శక్తిని కోల్పోదు అని చెప్తుంటారు. అదేవిధంగా భక్తుడు దాని యొక్క సంకేతం శాంతియుతమైనటువంటి స్థిరమైనటువంటి స్వభావం. భక్తుడు ఎక్కడ ఉన్నా, ఇంతకుముందే చెప్పారు నారదులు వారు ఎక్కడ ఏ లోకాల్లో సంచరించినా అతడు యథార్థాన్ని దర్శించగలుగుతాడు, ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండగలుగుతాడు అని చెప్పినటువంటి. సో కనుక అదేవిధంగా భక్తుడు కూడా ఎక్కడ ఉన్నా, ఎలాగైతే పద్మము మరి తన యొక్క పవిత్రతను ఎప్పుడు కలిగి ఉంటుందో అదేవిధంగా భక్తుడు కూడా పవిత్ర స్వభావంతోనే ఉండాలి. ఈ లోక మాలిన్యాలకు, ఈ భౌతికమైనటువంటి భౌతిక జగత్లో మాలిన్యాలకు గురి కావద్దు అనే సంకేతాన్ని సూచిస్తుంది అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా అటువంటి ఆ శంఖం సృష్టి ధర్మనాదము, అలాగే చక్రము ధర్మ రక్షణ, పాప వినాశనము, అలాగే ఇంకా జ్ఞాన ప్రకాశం అని కూడా చెప్తూ ఉంటారు. సో గద బలం, అహంకారము, రక్షణ, పద్మం పవిత్రత, శాంతి, భక్తి, సౌందర్యము. సో వీటన్నిటితో ఆ చతుర్భుజ నారాయణుడి యొక్క వర్ణన ఇక్కడ వర్ణించబడినటువంటిది. ఆయన ఎప్పుడూ పురుషుడే తప్ప స్త్రీ రూపం కాదు. ఒకవేళ అది అవసరం వచ్చిన లక్ష్మీదేవి కానీ, రాధారాణి మాత కానీ, సీతామాత కానీ వీళ్ళెవరైనా ఆయన యొక్క సేవికా గణమే. వారెవరు కూడా భగవానుడు కాదు, ఆయన యొక్క సేవికా గణం మాత్రమే. సో కనుక శ్రీకృష్ణుడు తన నారాయణ రూపము సదా చతుర్భుజుడై ఉండేటువంటిది చూపెట్టి, శ్రీకృష్ణుడి యొక్క చతుర్భుజ ఈ రూపము శ్రీకృష్ణుడే అనేటువంటి చెప్పడానికి శ్రీల ప్రభుపాదుల వారు భగవద్గీతలో అర్జునుడికి ఇచ్చినటువంటి చతుర్భుజ నారాయణుడి రూపాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. సో ఇది ఈరోజు భాగవతంలో 4వ స్కందము 8వ అధ్యాయము లోని 47వ శ్లోకానికి ఇస్కాన్ సంస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా